놀랍게도 지금 이 남자가 웃고 있는 장면 하나만 보고도 이 경기의 결말을 맞출 수 있는 사람들이 존재합니다. 왜냐하면 격투기를 보는 사람들은 이 경기를 모를 수가 없기 때문입니다. 쇼츠로 관람이 가능한 정말 몇 안 되는 경기 중 하나입니다. 경기 시작합니다. 경기 끝납니다. 시작하자마자 이런 과감한 플라잉 니킥이 통했던 이유는 상대인 벤 아스크렌이 UFC 역사상 가장 강력한 레슬러 중 하나였고, 타격은 전무하고 레슬링만 어마어마하게 강력했던 특징을 간파하고 시작하자마자 태클이 들어올 걸 예측하고 플라잉 니킥을 날렸기 때문입니다. 벤 아스크렌의 커리어 전체가 마스비달에겐 셋업이었던 셈입니다.